আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা খবর, ভালা আছইন নি? আমরা আলহামদুলিল্লাহ ভালা আছি। আজকে আপনারারে দেখাইমু আমরার মাছা চিনতে কিলাখান শাক বানাইতাম। তো আমরা দেখতাম পারতাম আগে আগে আমরার আম্মা, চাচি তারা কিতা করতা, অলাখান শাক আইলে তারা একলগে যে সুন্দর করি বইয়া দেখতাম তারা বানাইতা, বানাইয়া দেখতাম যে সুন্দর করি তারা বানাইন না, বানাইয়া অলান আগে রানতা। তো তারারে থুড়া আমি ফলো করছি, ফলো করিয়া আমি আজকে ও শাকটা বানাইমু। তো একটা দেখতা পারছইন, ই শাকর নাম আমি আমার আম্মারে জিকাইছিলাম ভিডিওগুলোর মাঝে। তো তাইন কইরা কি ইটা বুলে কলমর শাক না কিতা কইন, ওটা। তো ওটারে আমি আনছিলাম আমি আমরার কান্দাত একটা বাঙালি দোকান থাকি। তো আনছি, আইনা ওটা সুন্দর করিয়া ধইয়া উইয়া ওলাখান কিতা করিয়া কি। তো কই, যে করছি, এখন শাক তো ওলাখান রান্ধইন না, তো এর লাগি। তো এখানে দেখতা পারছইন আমি রসুন আর পিয়াইজ সুন্দর করি কাটিয়া থইছি। কাটিয়া থইয়া একটা পান বাকরিয়া নানি তেল থুড়া দিলাম। তো অখন থুড়া তেল দেওয়ার পরে রসুন যে কাটিয়া থইছিলাম যে সুন্দর করিয়া, অক্সিন ডালমু, ডালিয়া থুড়া ব্রাউন কালার মাঝে করমু। আপনারা দেখতা তো পাররা কিলাখান। তো আগে আসলে আম্মা আর চাচিন্তর লাখান তো আর আমরা পারতাম নায়, ইলাখান রানতাম। তবু তারা যেলাখান রানছইন, তারা যেলাখান কইয়া দিছইন বা শিখাইছইন আমরারে, তো ওলাখান আমরা থুড়া শিখতাম পারছি আর কি। তো ওটা থুড়া কইতে আর আমরা ভিডিওর মাঝে রাখি দোনো তারার স্মৃতি। তো অখন করলাম, ওলাখান শাক দিছি, কিতা রসুন দিছি, পিয়াইজ দিছি, আর তেল দিছি, আর কিতা দিছি, লবণ দিছি। অখন দিলাম যে শাক কাটিয়া থইছিলাম, অখন দিলাম আর কি। দিয়া ওলাখান সুন্দর করি লাড়মু, লাড়মু, সুন্দর করিয়া লাড়িয়া সাড়িয়া, আর আমার শাক ভাজি অই যাইব। তো আপনারা যারা খাইছইন, আমারে জানাইবা, ই শাক আপনারা খাইছইন নি, কিলাখান খাইছইন? আমার আম্মায় কইছইন নানি, একটা বুলে শুটকি শিরা রান্দিয়াও খাওয়া যায় বুলে, ও পাতা দিয়া। তো আসলে আপনারা খাইছইন নি? খাইলে আমারে নিশ্চয় কমেন্ট বক্সো জানাইবা। আমার গেছে লাগে একটা নিউ একটা শাক আইছিল শপো, আর আইছে আর সকলে লইয়া গেছইন গি, বেশি রইছিল না, যেকচিন আছিল আমি আনছি, আইনা কই দেখি খাই। আসলে মজাও আছে। ইতা নানি আগে বাংলাদেশর বুলে তারা ইনো ইনো চাগানো অই যাইতো ইতা শাক, আর আমরা এই দেশো দেখো কত পয়সা দি কিনি আইনা খাইরাম। তো কিছু করার নাই, আগর মজা খাইতে অইলে তো আর আমরা অলান খাইতাম অইব। তো অই গেছে আমার শাক রান্দা, আর মজা অইব লাগে। তো ওটাউ আজকে আমার লাগি, আমার ভিডিও। আপনারার ভালা লাগলে like, comment, share করবা। আর সকলে আমার লগে যেলাখান আছইন, ওলাখান সবসময় আমার লগে থাকবা। আজকে ও পর্যন্ত থাকবো, সকল ভালা থাকিও, খুশি থাকিও। আর আপনারা লাস্টে দি লেম্বু আর নাগামরিচ দি ওলাখান ট্রাই করি দেখবা, মজা লাগবো আশা করি, আমার যে মজা লাগছে। সকল ভালা থাকিও, আল্লাহ হাফিজ, আসসালামু আলাইকুম।